fantasy. I want to touch and feel my fantasy boy. Come on and step into my life. It's so much harder to survive without your love for me. Come take me to eternity, my fantasy boy. 예, 9월 26일 화요일이죠. 예, 찰리박 멜로디 기타, 오늘은 좀 늦게 와서 1시간만 즐겨보시겠습니다. 예, 첫 곡은 이용복의 사랑의 모닥불이네요. 원키가 A키거든요. 내려서 G키로 해볼게요. 무슨 사연인가요? 싸늘하게 식어가는 당신의 마음. 내 사랑아, 내 사랑아, 영원한 내 사랑아. 내 가슴에 모닥불을 다시 한번 펴주어. 옛날처럼 다정하게 사랑의 불을. 무슨 까닭인가요? 무슨 사연인가요? 싸늘하게 식어가는 당신의 마음. 내 사랑아, 내 사랑아, 영원한 내 사랑아. 내 가슴에 모닥불을 다시 한번 펴주어. 옛날처럼 따스하게 사랑의 불을. 최진희의 사랑의 미로네요. A 마이너 키인데 남자 키도 A 마이너 키네요. 여자 가수가 A 마이너 키로 불렀네. 사랑의 미로 G키. 다른 걸 찾았네요. G키인데 내려서 C키. C키. 이토록
김정의 사랑의 불시착. A 마이너 키 그대로요. A 마이너 키 조금 높은 것 같은데. 다 못 따라하죠. 이러다가 다 완성이 되는 거죠. 이번에는 번님들의 사랑의 슬픔이라는 노래네요. 이거는 아직 익숙하지 않은 노래인데 C 마이너인데 일단 C 마이너인데 벨에서 B 마이너로요.
임지훈의 사랑의 썰물이요. 임지훈 가수의 노래를 따라하는 게 별로 없죠. 사실 좀 까다로운 것 같더라고요. G키인데 일단 그대로요.
김현철의 사랑의 이름표. D 마이너인데 C 마이너로 오늘은요 D 마이너로 그대로 해볼게요. 못 따라가겠다. 노래도 오래 걸리겠는데요. 은희연서의 사랑의 진실. A 마이너 키인데요, 그대로요. 속에서 만나도 아름다운
서른도의 사랑의 트위스트. G키인데 내려서 F키로요. 빠르다. 이 노래도 처음 따라 시도해봤네요. 이러다가 되는 거죠. 완성을 다 잘 시켜야 되는데. 조영남의 사랑이란. C 마이너인데 그대로요. 시, 미, 라 발음씩 다 내려줘야죠. 조금 내려서 해볼까? 그래, 그럼 기대를 해보죠. C 마이너.
김민아의 사랑이 보약. A 플랫 키인데요. 내려서 D 키. 송창식의 사랑이야. B 마이너인데 A 마이너로 내려서요. 널
임시 조표가 붙었다 떨어졌다가 하는 곡이네요. 그러니까 음정이 변화가 많이 있다는 거죠. 이거는 유심초의 사랑 이어. 이 플랫키인데 D키로 반키 내려볼까요? 치기 좋게. 사랑
김종찬의 사랑이 저만치 가네. E 마이너인데 C 샵 마이너로 해야 되고요. D 마이너로 해보자. 사랑이 예, 오늘의 끝곡은 김정환의 사랑하는 날까지네요. C키인데 풀려나? B 플랫 키로 반키 내려서 해볼게요.
예, 오늘 늦게 와서 일부 1시간만 즐겨봤네요. 예, 오늘은 음악 들으면서 마치고요. 내일 또 수요일이죠. 모레부터는 또 추석 연휴가 들어오고요. 어쨌든 간에 내일 또 뵐게요. 안녕히 계세요.